ওবা মন্তাজ চাচাজি। কি? ঘটনা কিতা কইছইন বাজান? কইরাম রে বাবা ঘটনা। ঘটনা অইছে নিজর মাঝে কুনু জিনিস রাখা ঠিক নায়, নাইলে ভাইয়া বিনষ্ট অইয়া, লাঠি কই আমার? ওই তো, মাথায় কাম করে না। নিজর মাঝে কুনু জিনিস রাখা ঠিক নায়, ভাইয়া বিনষ্ট অয়। ও লি, বন্ধু ভাবি আমি একটা জিনিস দিছলাম যে তার আলমারির বাটে থইতো আমানত। অখন আইয়া কয় আলমারি ভাঙ্গিয়া বুলে কি গেলে লইয়া গেছে গি। ওবা বাবা, ফেমাইও না খালি। কিতা জিনিস থইছো তান আলমারিত নিয়া, অখান কও, অখান কইতে অইবো। বাবা রে, তোর মার বিয়ার সিনক চাই ও লিটাইন দিছলাম, সারিয়া রাখতো করি। অখান কয় চুরে নিছে গি। বাবা, কিতা বা? ঘরর মানুষরে পর ভাবিয়া নিয়া নিজর বন্ধুর গেছে নিয়া থইছে আমার মাইজির সোনা। এখন তো দেখা যার সোনা গাইব। সোনা গাইব, আমার মাইজির সোনা কই? সোনা বার করি দেও। কিতা বা নিচ্ছে? বাবা রে, তুই আমারে আর শরম দিস না। ও বন্ধু, তুমি আমারে বিশ্বাস করছো, আমি আমানত থইছি, ঠিক আছে। অখন স্টিল আলমিরা ভাঙ্গিয়া চুরে লইয়া গেছে গি, অখন আমি কিতা করতাম কও চাই? কিতা করতে বা বুঝায় না নি, হিসাব বুঝো না নি, না ফিডার খাই যায়। ইখান অইলো গিয়া যেহেতু আমার বাবায় তুমার গেছে একটা জিনিস থইছইন, অখন তুমার ঘর থাকি চুরে নিছে। অখন তুমি অইছে কি আমার বাপর জিনিসটা বড়ি আইতা, আমার মাইজির সোনা নাই রে। সাদিয়া হুনছস নি? বাবা দেখ, কেউরে বেটা ঘরর মানুষরে বিশ্বাস করি না, অইছে নি? ও অখন আরাম পা। আব্বা, আপনে আমারেও বিশ্বাস করলা না, আপনার ফুয়ারেও বিশ্বাস করলা না, হ্যাঁ? সোনা নিয়া থইলে আপনে আরেক বাড়িত, আমার সোনা তো আব্বা আলমারিত থুয়া। কই, আমার সোনা তো ঘর থাকি নাই অইছে না আব্বা। তেন বেশি জ্ঞানী, বেশি জ্ঞানী, বড় অইলে সিধা অইবা। কত করি কইছি, আরেক বাড়ি নিয়া থইও না, আরেক বাড়ি থইও না, ঘরো বউ এগু আছে, বউর টাইন দেও, ফুয়াইনটাইন টাইন দেও। না, তাইন দিছইন না। মাইগো সোনা, বেল অইছে। মন্দির বাড়ি তো, মন্দির বাড়ি, মন্দির বাড়ি। এরে বাবা, খবরদার, খবরদার, তুমি দেখো, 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 দেখো। চাচা, বও রে বা, চাচা, বও, বও, বও। এ কিতা, এ কিতা আন্দু মাতিছে নি? তুমি না সোনা দেও কি? কিতা মাতছে? মাঝে মাঝে দেও কি সোনা? কিতা মাতছে? মনাই মিয়া, বও। কিতা মাতছে? ওই দেখো, দেখো, দেখো। ও, তোমার আব্বা, তোমার আব্বা, বও, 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 চাচা, বও, চাচা, বও। সর্বস্ব তল করলাম তুমরার। বাতিরা বইছি বা। কার লাগি করছো? কার লাগি করছো? মনাই। ঘরর মানুষরে বিশ্বাস করে না। এই, বাপরা। মনাই, তুমি বও। বাবা, মুখ বন্ধ কর। বও, বাবা। বাপরা। আমি যে জাগাত বইছি রে বাবা, আমারে মানো নি কও আগে? মানি রে পুত। মানো তো? মানি। একটা সমাধান করি বাতিয়া দেই, আমি কইলাম। সোনা হারাইছে, সোনা মিলবো, চুরও মিলবো, সমাধান অইবো, ইনশাআল্লাহ। কিলা মিলবো? মিলবো কিলা? সোনা যেহেতু চুরি করিয়া নিছে গি আলমিরা ভাঙ্গিয়া, আর ই সোনা কি দিব আনিয়া? বাবা রে, তুমি মাততো না, মাততো না। বাতিজা বইছি, একটা সমাধান দিয়া দিমু। মাতো। আচ্ছা বল ইচ্ছা, সোনা কিতা বেটা তোমার টাইন জমা রাখছিলা নি? অয়। তো বাবাজি, সোনা কিতা অইলো? কইলাম নু বা, সোনা চুরে আলমিরা ভাঙ্গিয়া লইয়া গেছে গি। ও বাবা, মাথাত যে বেদনা করের, লাগে হেলিকপ্টার চলের, একটু সিগারেট দেও খাই। এ বেটা টাল, আমি তোর বাপ না, তোর বাপ অই যে। ও লিচ্ছা, ও বাজি কি আকমো? ভুলি গেছি রে বা, ভুলি গেছি। ওবা মেম্বার, আমার এখান মাত হুনো। সোনা যেহেতু অলি চাচার ঘরো আমার বাপে থইছইন, সোনা যেহেতু চুরে নিছে গি, ই সোনা দেওয়াও লাগবো লিচ্ছায়। আমার মাইজি দুনিয়াত নাই, মরার আতর জিন। আমার মাইজি সোনা কেনে দিতায় রে বা তুমি? তোমার ভাইয়া ফির লাগি দিছো, তোমার ভাইয়া ফির লাগি। ওবা অলি চাচা, আমি যেখান বুঝি ওখান। বাবা, তোমার ঘর থাকি সোনা হারছে, তুমি সোনা দিবায়। এ বেটা, তুই বেশি মাতিস না রে বা, আর বেশি বুঝস। ওবা মেম্বার, আমি যুদি কইলাই অখন, আচ্ছা। কিন্তু তারা মনে মনে বাদ পাইবো আমারে। কেনে? কেনে কইতাম জানো নি? আমি কবিরাজ এগু আনছিলাম। আনিয়া বারবার গেলাসো বাসে মনাইর নাম। হ্যাঁ, পয়েন্ট পাইলাম। কিতা উঠে রে গেলাসো? খালি তোর নাম উঠে। আমি কবিরাজ আনছিলাম। ও তুই নিছস? কিতা আমি নিছি? সোনা। তুই একটা মেয়ে জাত দিয়া। দেখছো তো কত বড় বেটা কথা কইছে। আমি জানি নি মিয়া। আমার মাইজি যে সোনা ওখানে দিছে, কিতা রে বউ? তুমি কিতা করতায় কি হলো? বালাবালি করছ। তুমি কিতা করতায়? তুই বালাবালি করছ। বালাবালি করতায়, কিতা করতায়? বালাবালি করছ। ওই যে, তাই কিতা করতায়? আর কিতা করতায়? বালাবালি করিস না। হ্যাঁ? বালাবালি করিস না। আর কিতা করতায়? কিতা করতায়? কিতা করতায়? ও, দাও, দাও। সমাধান হইছে রে বাবা। এই, তোর নিয়ত, তোর নিয়ত বুঝলাম না। আমার নিয়ত আবার কিতা? ইয়া মালিক, ও, ও, এই। ইয়ার্কি মারার দরকার, দেখলে কত বড় কথা কইছে বেটায়। আমার নাম শুনে বাঁচতো। ওরা আফর করা বকল। ইয়ার্কি মারা জায়গা হয়ে যাবে। ইয়ার্কি করবা এখন তোরে। আল্লাহ মাবুদ, কত বড় বিপদ বাঁচিছি। এরে হুনো। দেখলায় নি বা মেম্বার, মন্তাজ অইলো আমার বন্ধু মানুষ, তার ফুয়ায় কিলান করলো ঘটনাটা দেখলায় নি? চাচাজি, ইখানো ঘটনাটা একটু ফেসকি খাইছে। ওই, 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 ওই। ঘটনা ফেসকি খাইছে। আর আরশ আলীর মাথায় মুড়া মারছে। ও আব্বা, নাফায় করতা আছে নি বা? তাকলে দেও। ও আব্বা, তুমার পকেট ফুলা ফুলা লাগে কেনে বা? পকেটো কিতা? পকেটো আমার মাথা। হ্যাঁ? মাথা? ও আব্বা, তে ইখান কিতা বা? ইখান দেখোস না নি কিতা? ইখান আমার কপাল। হ্যাঁ? ইখান যদি কপাল অয়, হ্যাঁ? তে ইখান কিতা? হায় রে হায়, যন্ত্রণা, যন্ত্রণা বন্ধ কর। ও বা অলি চাচা, ই পাগল ইগুরে লইয়া চলরায় কিলা রে বাবা তুমি? আরে বাবা, কইও না, বড় কষ্ট চলরাম। আমার ইগু তো বেটা বালা আছে। তে ইগু পাগল অইলো কিলা অলি ভাই? এই, আমি তোর ভাই নায় বে, আমি তোর বাপ বে, বাপ। ও, ভুলি গেছি, ভুলি গেছি। তুমি আমার ভাই নায়, তুমি আমার বাপ। তো ওষুধ একটু আছে নি? তাকলে দেও খাই। মাথাত বেশি সমস্যা। নাই, ওষুধ বাড়িত গিয়া খাইবে নে। না বা, বাড়িত গিয়া খাইলে অইতো নায়। মাথা তো সিরিয়াস নাকি? হেলিকপ্টার চলের। মাথা ওগু পকেটো লইলা, ও, পকেটো লইলা। আচ্ছা, তে খুলি। ও আব্বা, খুলে না দেখি বা। তুমি খুলিয়া দেও, একটু সাহায্য করো আমারে। ও আট, আট। না বা, ও আট নায়, ও নয়। ও অলি চাচা, ই তো দেখরাম তুমার লগে এক জ্বালানির বাস্ক। আর কইও না রে বাবা, ই দুখ কইয়া মনো দিও না। কথার মাঝে কথা অইলো গিয়া, মন্তাজ আলী অইলো আমার বন্ধু মানুষ। দেখো চাই, এ কিন্তু আমার ফুয়ারে সন্দেহ করে তার ফুয়ায়। আমার ফুয়ায় বুলে চুরি করিলিছে। কও চাই, ওগু চুরি করা ফুয়া নি? না, না, এ তো সহজ সরল মানুষ। অয়। কিছু পাগলও। অয়। হে কিলা তুমার ইটা নিবো, কও চাই? চুরি করলে আমার ফুয়ায় ইতা জাগা পাইতো না, ইখান স্টিলর ভিতরে থওয়া, ভাঙ্গিয়া চুরে লইয়া গেছে গি। আচ্ছা, বুঝছি আমি। আচ্ছা, আটো, বুঝি, পরে বুঝমু নে। আচ্ছা রে বা। কারে নিলো বা চুরে? তোর বাপরে। ভাইয়া। তো তুমি দেখি আমার লগে বা। বড় যন্ত্রণা দেখি, হ্যাঁ? তুমি অইলায় আমার বাপ। তুমি বারা মানষরে বিশ্বাস করো। আমরা ঘরর মানষরে বিশ্বাস করো না। তুমার হুরুতাইন্তরে বিশ্বাস করো না, ফুয়ার বউরে বিশ্বাস করো না। আমার মাইজি নাই। মাইজি, দেখছো নি গো? শেষ। তুমার সবতাই শেষ। তুমার বিয়ার সোনা বেটায় নিয়া দিছে, ভাইয়া পিঠিত রাখতো করি বেটার বন্ধুরে, শেষ। বন্ধুর ঘর থাকি সোনা উধাও অইছে। ও বন্ধুরে আব্বায় তো নিয়া দিছইন তাইনর স্বার্থর কারণে বন্ধুর কাছে, হ্যাঁ? মাঝখান থাকি এখন আমার জামাই বদনামি, আমার জামাই কুনুবায়দি বারইতে পারে না, কিচ্ছু করতে পারে না। যেও দেখে তাইলে চুর ডাকে, আব্বা, আপনে কউক্কা চাই। ওই জিনিসটা করলা ওই আমার চুর বানাইছো তুমি। হ্যাঁ? আমার চুর বানাইছো তুমি, নিজের ফুয়ারে। মালিক দূরে, দূরে বেটি, থামো বে। তুমরার যন্ত্রণায় কিতা আমি বাড়ি থাকি বারইয়া যাইতাম নি? বাড়ি যাইতে কিতা? হ্যাঁ? বাড়ি যাইতে কিতা? তুমি আমার মাঝে সোনা গুন্ডা করি দিও। আর নাইলে এক ঘরের মাঝে আগুন জ্বালাই দিমু। এরে খবরদার কইয়া দিলাম বাবা। বারবার তুমি শরীরে হাত তুলবায় না। বারবার শরীরে এগুলো হাত তুলবায় না। তুমি সোনা বার করে দাও। ওই, ওই, আপনে সোনা বার করে দেউক্কা। যে বড় বদনাম লাগাইছইন আমার জামাইর। তুমি সোনা বার করে দাও। দেখ, দেখ, আফজল আগুয়া, আফজল আগুয়া। হ্যাঁ? তুই তো বড় স্বার্থ। কিতা করছি আমি? খালি বাবার সামনে বারবার আমারে তুই দিলি আগুয়া। না, না, তুই তো সব সময় বেটার মাইর খাস, আমি তো খাইও। ওই লাগে আমার এর লাগি করে। এ রে। এই গুলাম বাচ্চা, দিতাম নি বন্ধুরে? তুমাতানর যন্ত্রণায় বাড়িত থাকতাম না, আমি বাড়ি থাকি বারইয়া যাইতাম গি। এরে গো, তুমি যে ফুয়ার লগে তাল দিয়া আমারে বেইজ্জত করা, তুমার মা সোনা নিছে নি? তুমার মা সোনা নিছে নি? আমি কিতা আপনারে একবারও কইছি না আমার মা সোনা নিছে? নিলে তো আমার হরে সোনা নিছে। মাঝখান থাকি না আমার জামাই বেইজ্জতি। আমি তো কুনুবায়দি বারইতাম পারি না, আমার কাছে দেখলো টাকা, চুরর বউ, চুরর বউ। ও বাবা রে, বাবা রে, মাইর থাকি মাসির দরদ বাড়ি গেছে, নানি গুলাম বাচ্চা। গুলাম বাচ্চা, আরে আমি করে, আরে আমি চুরর ঘরে চুর কিনা নই, শিয়াল ঘরে শিয়াল, বকরি ঘরে বকরি, মুরগার ঘরে মুরগা, উঠে বলেন, ঠিক, ঠিক। আমার মা, তুই কত, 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 কত। ও বা, এরে হুনো, হুনো, সোনা তুমার মাইজির আছে। সোনা তুমি যদি ই জাগাত যদি দিতায় না, অলি বেটার কাছে থইতায় না, তাইলে তো সোনা যায় না। আমার মাইজির সোনা তুমি দিতে অইবো আমরারে। দিতে অইবো। আমার মাইজির সোনা, আন্ডার মাইজির সোনা হারছে, তুমার মার সোনা হারছে নি, আন্ডার তো গাতে লাগবো। তুমার তো কেউ কিচ্ছু অইতো না রে বাবা, আমরা তো ভাই, আমরা তো ভাই মার সোনা হারছে, আমরা মার সোনা দিলাম। দয়া করে যে মাতরা খালি মার সোনা, মার সোনা, মার সোনা কররায় কয়জনে। মারে সোনা দিলাম তো আমি বিয়ার সময়। দিলে আমি সোনা দিছি, আমার সোনা হারছে, আমার বন্ধু হারাইছে, শেষ খালাস। এ রে বা চাও, তুমি তো দেখা যায় ফুয়াইন্তরে আনি ডাইরেক্ট মারিয়া বন্ধুত্ব বাইয়া আমি জাগাত রাখিলিবায় বা। তুই তো হারামি, তুমি বাপ নামে কলঙ্ক। এ, তুই দেখে, দেখে। বাবা, আমি কিতা কইছি? না, বাবা গো, বাবা গো, আমি কুন্তা কইছি না গো, বাবা, আমি কুন্তা কইছি না। আরে, আমার কি না? এই, এলা বাইরে মারো। না, না। অগুর লাগানি, অগুর লাগানি তাল দিলে, না, অগুর লাগানি, না। অগুর লাগানি। ইগুলা মারা কেনে? ইগুলা মারা কেনে? ও মা! হরি যা, হরি যা, তুই কিতা করছস? আমার সোনা হারছে, আমার বউ সোনা হারছে, আমার বন্ধুর গেছে দিছি না, কুনু আলা না গলাগলি করাই না। সোনা যদি পাই না বাবা, বাড়িত মার্ডার অইবা। নি? মাথা ঠান্ডা অইলে বাড়িত আইবা নি, অখন যাউক্কা গি বাড়ি। গুলামর গুলাম অকল। আল্লাহ, আমার লাঠি, আমার লাঠি তো। ও লাঠি, লাঠি তো। গুলামর গুলাম অকল, আমার জান নাই। আমার জান নাই। আমার জান নাই। গুলামর গুলাম অকল, জানি মারতা না। জানি মারতা না, না, হইয়া দিলাম। ইয়াল্লা, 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 ইয়াল্লা। হ্যাঁ? বাবা গেছইন নি? ও গেছইন নি? এই, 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 আফজল। বেটা একলা একলা যার গি। দেখ, বেটায় কুন কাম করের গিয়া, বুঝছস নি? দৌড়ে যা, তুই লগে যা। তুই লগে যা, তুই লগে যা। তুই লগে যা, যা। গুতার মাইরা নে বেটা, নিজে মরি যিবো, যা, তুই যা। তুই যা, তুই যা, তুই যা। লুকাই, লুকাই দেখ। তুই যা, ডরাইস না, তুই যা। ডরাইও না, যাও না। বাবা। সাবাস, সাবাস, সাবাস। ভাই, ফুঁ দি দি, ভাই, ফুঁ দি দি, ভাই, ফুঁ দি দে। দে, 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 দে। বেশ করে। সাবাস, বেটা, যা, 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 যা। যা, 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 যা। লুকাই, লুকাই দেখিও কিতা করো। সোনা ভাই, মনে বাড়িত মার্ডার অইবো। বাড়িত মার্ডার অইবো। গুলামর গুলাম, কিতা লাগে? এই, এই, কিতা লাগে? বেইজ্জতর বেইজ্জত, বেইজ্জতর বেইজ্জত। গুলাম, বেইজ্জতর বেইজ্জত, বেইজ্জতর বেইজ্জত, আমার জান নাই তুমরার লগে। আল্লাহ, আর রইল তো এটা। কোন মুখে দে? কিতা বেটা, এ বন্ধু, আনা মাতে আজকে দেখি, কিতা বিষয়? তুমারে মাতাইবা কিলা? চুরর ঘরর চুর, মানষর সোনা উনা চুরি করিলা। দূর বলতো করে আটটা তোর ফুয়া। বন্ধু রে বা, তোর ফুয়া কি জাত মাত মাতে দেখরে নি? আমি তো তোর সোনা দিতাম পারতাম না রে বন্ধু। আমি তোরে টেকা দিলাইমু নে। আমি কইছি নি তুমি টেকা দিলাইতায়? ই কি জাতি মাত মাতো? বেটায় যেহেতু কইরা সোনার বদলে টেকা দিলাইবা, তে টেকা লইতায়। অউ টেকা দি সোনা লইলাম নে। এ রে, কিবা রেখাত বান্ধা বুকুর উপরে উঠিয়া কইলজা ফুর করিলাই। কিবা ফুর করিলাই গুলাম বাচ্চা কুবারি। অইছে রে বা বন্ধু, তোর বাচ্চাইন্তে কিমান বুঝের না রে বা। আর টেকাগুন নেগি, ও তারার কামো লাগবো নে, নেগি রে বা। আমি কইছি নি তুমি আমারে টেকা দিলাইতায়? অত মাত মাতিও না বন্ধু, যাওগি হরো। খানো খানো, অত মাত মাতিও না। অত মাত মাতিও না আমার লগে। তে আর যাইগি রে। যাওগি। হর। এ ভাই। এ ভাই। ঠিক করে গুড। ভাইয়া, ভাইয়া, জাগাত থাকবো। জাগাত থাকবো ভাইয়া, তুমি নিয়ে যাবে উল্টিয়া। ভাইয়া, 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 ভাইয়া। কই যাইতে ইবা? বাজারো। যাওগি। বাপ জানো না, দেখাইনি। বাপ জানতাই না, গাড়ি দিব কি? ইয়া। ভাইয়া, আমি জানতাই না। কত টাকা দিত না? অত মাত মাতিস না। ওই যে লোকে মাত লাগে নি, বিড়ি খাই লাগে নি। আইতে আইতে। যা তুমি। হবে? এই যা। মাবুদ, ওটা কোন জাতের বন্ধুত্ব? বুড়ো গুলামের বন্ধুত্ব কিতা রে বো? আল্লাহ আল্লাহ করতে মাটি তেলে যাইতা। ও না, আইসো নি বা? মন্তাজ চা? ও আব্বা। ও আব্বা। কিতা অইছে? কিতা অইছে রে? আরে শালি, আমি না রুমত না আছলাম। এই আটমাস আমার রুমত হামাই গেছে। কিতা রে? এ, আমার বউ একলা গুলি ঘরর ভিতরে ঘুমো, তুই কেনে আমরার ঘরর ভিতরে হামাইলি? ও বা, আমি তো আব্বারে তুকাই আইছলাম বা। দূর বেইমানর বেইমান, তোর বাপরে যদি তুকাই আছে, তো বাইরে থাকি ডাকতে। তুই আগলাস রুমর ভিতরে হামাই গেলে কেনে? কিলাখান চাইছো গো সোনা আমার ভাই, দেখো চাই। কিতা রে? খরাপর খরাপ, এলিয়নর চাবি বনাটির ঘরো আনাড়ি। এই, তোর চরিত্রটা নষ্ট অইছে নি? ও ভাইসাব, বুঝুক্কা রে বা, বুঝুক্কা। আমি খালি হামাইছি, আর কিচ্ছু নাই। আমারে এমরা, তুমারে আমার বান্ধিয়া থইমু। না বা, এমনেও আমার মাথাত কিতা করে, বানলে তো আরো কিতা করবো। এরে হুনলায় নি, এ কিতা কইলো? তার মাথায় বলে কাম করের না গো। এ বাচ্চা, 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 হুন বাচ্চা। হুন, তোরে এখান কথা কই, বুঝছস নি? জি। তুই বউত বড় কাম করিছস, তোরে বড় মায়া করতাম, বুঝছস? আমার বাবার বন্ধু, তোর বাবা, গতিকে মায়া করতাম, নাইলে অত সময় বুঝিল না কিতা করি, বুঝছস? আমার মাতখান তো হুনো চাই। এরে পাগল কেউ কইবো নি? আমার মনে অয় না হে পাগল, হে মতলবর পাগল। হে মতলবর পাগল, না, তোর ভিতরে নাকি আমি? রশি দিয়া, রশি দিয়া, যা। হ্যাঁ? রশি দিয়া। ও ভাই, হ্যাঁ? রশি দি কিতা? তুমারে বান্ধি দিতাম, না? আমারে বান্ধি দিতাম। ও না, ও না। ও বা। এ, ইয়ে। আগে বুঝো আমার কিতা কথা। এমনা বুঝতে? এ, কিতা বুঝতে? আমার একলা ঘরো একলা বউ। তুই যা কোন বিবেকে আমার? তোর বিবেক কোন জায়গায় রাখতে আমার? না, আনছি। বরাবর করা। আনছি। বাচ্চা চাই। বাচ্চা। বান্ধো। এ ভাই। এই, আনো বা। ওগুনে, আনো বা। ওগুনে, ওগুনে, ওগুনে। তুমি মতলব বান্ধো। ও ভাই, আত দেন। বুঝো রে বা, আমি আব্বারে এ বাচ্চা, আচ্ছা। ইয়াল্লা। ইয়া তার না ভাই, ইয়া তো না থাকে। হ্যাঁ? ইয়া তার মাথা থাকে। বান্ধো, বান্ধো। বান্ধো। এই দিস না। এই দিস না। ওই, বান্ধি কেনে? একবার সাঁতার বান্ধি। কিতা করতে? না, দৌড় মারলাম। না, না, দৌড় মারা কোনো লাইন নাই। কত বড় কাম করছো। কত বড় কাম। তোর বাপ, তোর বাপ ইয়া ছুটিয়া নিব। তোর বাপরে তো বালা মনে করি, তুই কোন বিবেকে গিয়া হামাই গেলে আমার ঘরো, আমার একলা ঘরো, একলা বউ কোথায়? ও ভাইসাব, বিশ্বাস করো রে বা, আমি নানি খালি আব্বারে তুকাই হামাইছিলাম। এই, তোর আব্বারে তুকাই যদি তুই আমরার বাড়িত আইয়া থাকস, তাইলে তুই বাড়ি থাকি ডাকতে, তুই কেনে আমার বেডরুমো হামাইলে? ও বইন গো, তাবা মারছো, গের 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 ডাকের। আমার মাথাত যে সমস্যা, ও ভাইসাব, ছাড়ি দেও রে বা। ইনো থাকলে আমি আরো পাগল অইযিমু। জি না, জি না, জি না, জি না, বউত বড় কাম করি ফেলাইছো। তুমার ইলা ছাড়া যাইতো নায়। আমি অখন অখানো থাকিয়া তুমারে বান্ধিয়া থুইছি আনি, আমি তুমার মেম্বাররে ফোন দিমু, তুমার বাপরে আনাইমু, আনাইয়া এর বাদে তুমার একটা সমাধান অইবো, এর আগে ছাড়াছাড়ি অইতো। ইয়াল্লা, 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 ইয়াল্লা। ও বা, ই যদি আস্তা গাঁও হুনাইলাও, তে শরম না নি বা? আমি পাগল অইলাম করি, আমার মাথার সমস্যা অইলো করি, আমার কিতা শরম নাই নি বা? আমি অত কাপড় পিন্দি। তে তো ওটা ঠিকউ আছে বে, হে? লাড়াইলা পাচ্ছো, তুই তো মতলবর পাগল, আমার বউয়ে যে কইছে, হাছা কথা কইছে, বুঝছো? পাগল যদি তুই অরিজিনাল অইয়া থাকতে, তাইলে তো শরম গরম বুঝলো ননে। ঠিক আছে, ও বান্দা থাক, তুই বউত বড় কাম করি ফালাইছস। এরে, ইলা অইতো নায়। তুমি মেম্বাররে খবর দেও, ওগুর বাপরে খবর দেও। কত বড় সাহস, চুরর ঘরর চুর আমার রুমর ভিতরে হামাই গেছে। ওই, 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 তোর বাপে মারিয়া খাইছে আমার মাইজির সোনা, আর তুই আইয়া হামাই গেছস আমার ঘরর ভিতরে, আমার ঘরর ভিতরে, আমার ঘরর ভিতরে। না, না, হেলিকপ্টার চলে না। হেলিকপ্টার? এমন এক বিড়ম্বনার মাঝে পড়ছি। ঘরো গিয়া হারলে ফুয়ার বউ উঠে এক পায়, ফুয়া উঠে এক পায়, ই নিমাই উঠে আরক পায়। এই যে সোনা গেছে নাই অইলে আমার তো মাথায় কাম করে না। ও চাচা, অলি চাচা তো ইলা মানুষ না। আমি অলির কথা কইলাম না, সোনা চুরি অইছে ইখান ঠিক। কইরাম ভাই, হ্যাঁ? বেটার ঘরো সোনা তো আছে। বেটার ঘর থাকি সোনা চুরি অই গেলে বেটায় কইতে পারে না। ওই, অইছে। আমারে মারবায় লাগে তো না, বেটা কইতে মারবো, নানি? এই। মাইকো, মাইকো, তোর বন্ধুত্ব। বউর লাগিও তো মায়া থাকে না। এ আফজল, বন্ধ কর। তুই বন্ধুত্বর মর্যাদা বুঝবে কিতা? আমি একবার ছোটতন দেখিয়া দেখিয়া আইরাম। অলি চাচারে ছাড়া মন্তাজ চাচা একটা খাইকো দেইন না। অত সম্পর্ক, একজনে আরোজনরে দিয়া ভাত খাইন না। হে বুঝবো কিলা? আমরা বন্ধুত্ব সম্পর্কে হে বুঝবো কিলা? গিলাম বাচ্চা কি বাড়ি? তার মাতে বুঝা যায় আমার বন্ধু চুরি করিলিছে। তার স্টিল ভাঙ্গিয়া নিছে কি কিনছি রে মেম্বার। কিতা কইতায়? কিতা কইতায়? কওয়ার কুনু মুখ আছে নি? মুখ দিয়া বাড়ি জুড়াতালি দিরা। লাগে যেমন দুইজন বউ আর জামাই। আমার গেছে মনে অয় দুইজনে মিলিয়া মনে অয় সোনার গুনা বেচিলছো। গুলাম বাচ্চা। একা একা কাণ্ড করে বুঝা যা রাখি, একটা বেটিন থাকি আরো বাদো। হে জেলা তার ভাই ওলা, তার ভাইর বউ ওলা। আল্লাহ, মালিক, অত কুদাম মাদাম দিও না তারে রে বা। না, না, আমারও খালি মারতে আসছি না, নিগুড়ে মারতে পারি। ও, ও, ও। দে, জামাই বউ মিলে। দূর বাট কর। ইয়া আল্লাহ, জামাই বউ মিলে। মনাইয়ে? মনাইয়ে ফোন করে দিচ্ছি। হ্যালো। এই মনাই, হো। হ্যাঁ? অলি চাচার ফুয়ারে বান্ধিয়া রাখছো। আচ্ছা, তোর বাপও আমার কান্দাত আছে। আচ্ছা, রাখ, রাখ, আইয়ার, রাখ। কিতা বা? মেম্বার? মনাইয়ে অলি চাচার ফুয়ারে বান্ধিয়া রাখছে। ই কিতা গো? আসলে মারলো কি? হ্যাঁ? আরে মারলো কেন? পাগলি করে মারলো কেন? ইয়াল্লা, কেউ নাইনি রে। এ কই রে, পানি বার অই যার। ইয়াল্লা, বার অই যার পানি। এই, জলদি আবে, পানি বার অই যার। বার, বার। বার অই গেছে পানি। হায় রে, বার অই গেছে রে। পানি বার অই গেছে। কাপড় উপর নষ্ট। শেষ, সবতাউ শেষ। মানুষের বিবেক বুদ্ধি নাই। মানুষ এগু যে বান্ধিয়া থুইয়া গেল। আর কুনু খোঁজ খবর লওয়া লাগে না। এ, বেটা, এই! চিল্লাস কেনে রে, কিতা অইছে? ও ভাইসাব। হ্যাঁ? কাম তো এটা ঘটাই দিছি। কিতা ঘটাইছস? পানি নু বার অই গেছে বা। পানি বার অই, কিতার পানি? ও তলেদি চাইয়া দেখো। এ? ডাকাতি করিবা লাগছে রে। এ বেটা, এই, কোরাফর ফুয়া, বিজাংরা করে বিজাংরা। ই পানি আইলো কই থাকি? মেঘ বাদলিও তো দিল না। ও ভাইসাব, আমার ভিতরে থাকি আইছে বা। আগুন ছাড়া গরম পানি। বুঝো না নি তুমি? তুমারে সবরে ডাকরাম, কেউ আও না, আমার ডাক হুনো না। তুমরা বিবেক বুদ্ধি কই বা ভাইসাব। মানুষ এগু বান্ধিয়া থুইয়া গেলায়, তার কিচ্ছু লাগবো কিনা, খানি খুরাক রাখবো কিনা, হে পেশাব করবো কিনা? না, পাকর ফুয়ার মা তুই ন জানবা শুনে, এর লাগি তো অনো মুতিতে নি। জেংরা জেংরা গন্ধ করে গিয়া। আমি তো চাইছলাম না রে ভাই, ইনো মুতিতাম। আমি তো চাইছলাম অনো আইতা ডাকলে, আর আমি গিয়া পেশাব করি আবার আইতাম, আইয়া বান খাইলাম নে রে বা। দেখো না, সাদিয়া টাটা ভালা লাগছে। অত বড় ফুয়া অইয়া কাপড়ে চুরে মুতিচ্ছে, ধরছে? কাপড়ে চুরে মুতমু না নি বা? আমারে বান্ধিয়া রাখি দিলায়। আমি বান ছুটাই একলা একলা যাইতাম। তুমারে এমনে বান্ধিছি নি বে? কত বড় কাম করছে, এমনে বান্ধিছি নি? অন তো হেলিকপ্টার চলের আমার মাথাত। কই যে আমার মাথার সমস্যা, আমি এমনেও হামাইছি, আমারে রাখি দিলায় বান্ধিয়া। এরে, গন্ধে লইলিছি বাজু। আমি ঘরো যাইয়ার গি। আর একটা কথা, ইগুর বাপও ফান নিতে। ওই, আইরে, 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 আইরে। চুরাবালি আমার বাবার বন্ধু আইরে, অলি মিয়া বুঝছো নি, তার বাপ। ইয়া মালিক, কল্যাণ গন্ধ করে, জেংরা জেংরা গন্ধ, হি? হুরুতার গন্ধ নানি মুতর আঙ্গাজ করা যায় না, আর বড় মানষর গন্ধ, ইয়া, সারা নাক লইছে বা সোনা। ছি, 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 ছি। ভাইসাব রে বা, খালি কও গন্ধ গন্ধ। আমার গেছে তো এক জারা গন্ধ লাগের না। ও ভাইসাব, এক কাপ চা খাও না কেনে? বড় মজা করি খাইলাম নে। আর লগে এক গ্লাস পানি, পানি যা আছিল বার অই গেছে। কিছু খাইলে আরো বললো নে। ও সোনার মা, এ রে সাদিয়া বেগম, হুন্ডারি তার মা, তে কিতা খাইতে কও? ওই, ও, তার কথার বাটে লাগের যেমন হে আমরার বাড়িত মেহমান আইছে, তারে চা দিতাম, বিস্কুট দিতাম, লগে পানিও দিতাম। মতলবর দাদা গো, জানে কোন আনি টাস করি চড় মারতাম, আরে গাল ফাটাই ফালাইতাম। না, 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 সাদিয়া, খবরদার, খবরদার, ইগু শরীরে হাত তুলিও না। ইগু শরীরে কুনু কিছু আছে যে হাত তুলতায়। তার বাপ চুরাবালি আমার বাবার বন্ধু অলি মিয়ার গেছে আমার মাইজির সোনা পায়। বেটায় সোনা গায়েব করি ফালাইছে, বুঝছো নি? আর অখন যদি নানি তারে যদি আমরা মারি নানি, তাইলে দেবা তো সব দূর মাটি অইছে, বুঝছো? মামলা থামাই, মামলা থামাই। ও, ঠিক আছে, ঠিক আছে। ইগু শরীরে ধরিও না, ধরিও না। ধরলে আর তিন বিপদ নাজিল অইবো। ঘুরাও, ঘুরাও, ইগুলোকে না মাতিয়া ঘুরাও। দেখি আইনি। তার বাপ আর মেম্বার আইনি, খবর তো দিছি। ছাড়া যায় না নি? দূর যা, দূর যা। ছাড়িয়া রাখো। দূর যা। হায় রে হায়। মানুষ অত নিষ্ঠুর। দেখো না, আমারে বান্ধিয়া রাখি দিছে। দিন দুনিয়ার মালিক খোদা, দিলে কি দয়া হয় না? তোমার দিলে কি দয়া হয় না? ও মনাই ভাই। তোমার ফুয়ায় গো আরে বড় পাগল। ওই যে রে মাতে, কিতা গেলে বুড়ি বাচ্চা গেলে, খালি মাতে, খালি মাতে। কত বড় কিতা রে মন্তাজ, কিতা অইছে? অত করে এমনি হইলা? অলি, তুই আইছস আমার লগে, আমার বাড়ি কেন? কেনে, কিতা অইছে? সোনার সন্ধান পাইছস তুই? আল্লাহ গেলে বুঝবে না আমার লগে। আটো, আরে আটো, বাবা। আটো, আটো। আরে বাবা, আমার লগে। আরে ও বাড়ির মাঝে জন্ম দিয়েছেন মন্তাজ আলী রে। অখন আমার মরা মন্তাজ আলী জন্ম দূর, দূর যা। বেটিন তাকি কাতর উত্তর না তুই। মন্তাজ আলী জন্ম দিয়েছেন, আরে দুই পাগল রে। আরে বাবা, যাও, যাও, যাও। দুনিয়া চিল্লা উপরে বাড়ি এখান বানাইছো। এই যা কর বুঝে ভাই, বানিয়ে যা, তাই তো না। আমার দাদা। চিল্লার উপরে বাড়ি বানাইলে বানিয়ে যা। না, তোমার পাখির বাসা বানাইছেন চিল্লার উপরে। আরে কুত্তা বিলাই জন্ম দিয়েছে। বানাইছে বাড়ি এখান। এই তো ভাই। আমার লাখান ওলা নিজে বানাইতো বাড়ি এখান হইলাম। বানাইলো না। এই লামতে লামতে বেটার অবস্থা নাই। কই এসো বলো না, কই আর টাকা যে হলো না, কি জাদু করেছো বলো না। কিতা বাউলি ভাই? ও এই নাই। এই, আমি তো পাইনি। কিতা রে বাপরে, বাপরে। বাপ। আমার ফুয়ারে বান্ধিয়া তুলো কয়ে। ও বা, বাপও বলে। মাথাত বিষ করে। মনে হয় না পাইছো না। তো সিগারেটে ও বাবা, যা রাখবে। তোরে বান্ধিয়া তুইলো কে ওখান বুঝি যে মনে হয় আমার গিলামে মনাই। মনাই। ও ভাই, চা। দাঁড়াও। দাঁড়াও। কিতা? ইগুরে বান্ধিয়া তুইছে। ইগুরে বান্ধিয়া তুই কত বড় কাম করছে ইগে? কিতা করছে? কত বড় কাম করছে? কিতা করছে? ও বা, মেম্বার খেয়াল করিও। আমার একলা ঘর, একলা বউ। বাবার আফজল ঘরো নাই। আমি গেছি লেফটিনো। এমন সময় খালি হুনি হাউসিক, দৌড় তুলি আইয়া দেখি আমার বউরে হে দৌড়ে ঘরর ভিতর থাকি লইয়ার। আমি কইলাম, "আমার বউরে কিতা অইছে?" আমার বউয়ে উঠিয়া কান্দতে কান্দতে উঠিয়া কয়, শরম গরম ভাঙ্গিয়া তাই আছইন ঘুমো, আর হে বুলে গিয়া খরাফর খরাফ বদমাশ। আমার হলো, আমার গেছে গিয়া আমার বউর কুটাত। কত বড় বমাজ অইছে রে, দেখানি বমাজ অইছো। তুই তো কুনু নাই, ওটা বুঝতে গেলাম, মা বইনর মান সম্মান আর ইজ্জত, ফেরতে ফেরতে বমাজ অইছো। ওই, ওই। বন্ধ কর তুই। এই, তোর মুখটা বন্ধ কর। আচ্ছা রে, আমরা গাঁর একগু লাগে টিটকিনা ফাঁকনা অই গেছে না করে। ঘটনা কিতা অইছে আমারে ক। ঘটনা? ওই, ওই, ঘটনা কিতা অইছে? ওখান আমারেও ক বেটা। ক, আমারেও ক, আমিও তুই হুনি। কইতে কইছি বেটা, আমারে ঘটনা কিতা অইছে? ও তো বা আমারেও ক, আমিও হুনি। ও বা মেম্বার, তুমি কইলে বুঝতো নায় রে বা, আমি বুঝাইয়া কইলে ঠিকউ বুঝবো। কিতা বুঝাইয়া কিতা? ইখান কিন্তু ঠিক করছো না, তুমার ফুয়ায় আমার বৌমার ঘরো ঢুকি গেছে। আমি বুঝি রে বা। এ আরশ আলী, তুই ইনো কিতার লাগি আইছো? তখন তা কছাই বাবা রে। ও আব্বা, আমি ইনো কেনে আইছি হুনো। বেইল যারগি দেখি আইছি বা। আমার বিকালকুর ওষুধ খাওয়ার সময় অই গেছে। ও আমি মনো করছি তুমি তো তারা বাড়িত থাও। ও আইছলাম আটি, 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 আটি। আইয়া না হামাইছলাম তারা ঘরো। এর বাদে তো তারা আমারে ধরিয়া বান্ধিয়া রাখি দিছে। তারা কিতা কিতি কয় আমি কুন্তাও বুঝি না। আরো আমার মাথার সমস্যা করে। এর মাঝে আব্বা কিতা অইছে জানো নি? তারা আমারে বান্ধিয়া থইছে রে আব্বা, আর আমার পানিয়ে যাতা মারছে, পানি নু আমি অনউ ছাড়ি দিছি। পানি আমার বার অই গেছে। আমার কিচ্ছু করার নাই। কাপড় চোপড় ভরাইলিছি আব্বা, মাথার মাঝে সমস্যা লাগের হেলিকপ্টার। অউ যে আইছলাম, ঔষধও খাইছি না রে বা। একটু ঔষধ খাওয়াও আমারে। আর না সিগারেট এগু দেও খাই। তো তোর সিগারেট ফালাইয়া। এই কিওর পানি রে? পানি অইলো কিবা চাচা, হুনো। আমি তো তারে বান্ধিয়া দিয়া গেছি গি, আমি আমার বউ আছলাম ঘরো ভিতরে। আইয়া দেখি গেলা মুতিয়া ভরাইছে। আমি আরো মনে করছি বাথরুম তনে পেশাবের গন্ধ আর। তো। রাস্তা ভিজা, বাইরে লরিলার ভিজা। তুমি তো মুতো বাবা, ওরো। ইয়া বাবু। বাবা, মুততাম না নি বা। এরার তো বিবেক বুদ্ধি নাই। বউ আর জামাই মিলিয়া আমারে বান্ধিয়া থইয়া গেলাগি। আমি ডাকি তারা হুনেও না, ঘরর ভিতরে খালি গান বাজে। খালি গান। কিতা? হুনমু কেনে? কিতার লাগি হুনমু? কত বড় কাম করতো, বিচার করিয়া দেবা। উবা রাখ, উবা রাখ, আমি বুঝি দে। পরার ফুয়া পাগল ছাগল বান্ধিলছে, তুই ইখান বুঝতে না নাকি? তে এনু ঘরর ভিতরে হামাই গেল। ইয়া, ই দেখারে কিলা বুঝাইবা, না, ইখান বুঝতে নাই, পরার ওই যে, শুনা, হুনো, তোমার তাহলে মারতে পারতাম না। আবার শুন। আর বলে, খুলে দাও, খুলে দাও। নৌকায় কিতা করে দিলে? বেটা ভাই যাবি, বেটা ভাই যাবি, জায়গা ও মনাই দা। মনাই দা রে বা, খালি চিল্লাও রে বা, খালি চিল্লাও। আমি এখন মেম্বার আইছি, মানো আমারে। মেম্বার করো মুতো। শেষ। ও বন্ধু, তুই দিলা, তুই যা। তুমি ওরা মুতো। আইও, আমার ওষুধ পেয়ে যাবি। এই, পানি দিও। পানি দাও, করো। ও, পানি দি দাও, করো। পানি দি দাও, করো, মুতি দিছে। আপনি সাফ করুক্কা। ও মাই গো, মাই গো, এই বেটি এগুলা মারতে কেন? ও বেটি, আমি কিতা করলাম গো, ও বেটি? ও, আমার পরে বিপদ, আমার এখানে বালতি দিয়ে মাতুম থেকে পানি দিতাম না। গন্ধ, দেখলে গন্ধ, পাগল ছাগলের মতো তো গন্ধ নিলে না। বালতি পড়িয়া দেবা। হ্যালো, এই আম্মা, হ্যাঁ? ইতা কিতা মাতরায় তুমি? সোনা চুরি গেছে? কিতা, কার লগে ফোনো মাতো? আম্মার লগে মাতরাম। কিতা অইছে? কেউ মারা গেছে না কিতা? না, না, না। এ? আচ্ছা আম্মা, ও, তুমি তার লগে মাতো। কিতা অইছে আমি বে? পারতাম তোমার দামানরে কিছু কইতাম, ধরো আম্মার লগে মাতো। কিতা? কিতা অইছে তুমি হুনো না? হ্যালো, আসসালামু আলাইকুম। হ্যাঁ? ইতা কিতা মাতরা আপনি? জি না, ইতা মাতু মাতু না জানু। আমি রে। আপনার মনে রাখুক্কা। কিতা বে? কিতা? এই, তোর মা ইতা কিতা মাতরা? আমি সোনা চুরি করিয়া নিয়া অলি মিয়ার ঘর থাকি রাখছি তুমরার বাড়িত। তোর মা উঠিয়া ওরে সোনা চুরি গেছে। এ বান্দি! আমার মধ্যে তুমি ইলা পিক আপ লইরা কিতার লাগি? ইনো আমার দোষ কিতা? আমারে অখানতা বুঝাও চাই, হে? আমি কিতা আম্মারে কইছি নি বলে চুররে দিলাইও? চুরে নিছে কিতা, আমি কিতা করতাম? শেষ। একটা কথা মানষে কয় না নি, চুরর মাল ডাকাইতে খায়। বান্দি, সহজ মুড়ো গাড়ি কাটানো শেষ। আমি নিয়া তুমরার বাড়িত ইসলাম নিয়ে আড়াইতে করি, আড়াইতে করি। আমি যদি সোনা যদি না পাই না, আমি তোরে আমার ঘরো রাখতাম না। আমি তোরে লইয়া সংসার করতাম না। বান্দি, বুঝছো, আমার সোনা খবরদার কইলাম, আমারে মারবায় না। এই, তোর বাড়িত ফোন দে। তুমি আমার বাড়ি থেকে তোর বাড়িত ফোন দে। তোর বাড়িত ফোন দে, তোর বাড়িত ফোন দে। আমি ডাকলে তোমার আব্বারে। তোর বাড়িত ফোন দে, দিয়া উঠিয়া কও। আমি পারতাম না। তোর বাড়িত ফোন দে। কিতা কইতাম? ফোন দিয়া উঠিয়া কও, তোর বাড়িত আমার সোনা নিয়া আইতা। অলি, অলি, ও বন্ধু। ও, আইয়া। বন্ধু দেখি। ও, আইছি, জরুরি এক দরকারে। হকলতা সমাধান অইবো আল্লায় দিলে। আর কিতা সমাধান রে বা? আমি এমনেউ তোর গেছে শর্মিন্দা। না বন্ধু, তুমি শর্মিন্দা না, শর্মিন্দা তো আমি। আরে বা বন্ধু, আমার বাড়ি কানো? আরে ভালা অইছে, আইও আনতে বাড়ি, লক্ষ্মী চাচা নু আইও। এরে রে আব্বা, কুনুবায় বার অইয়া গেলে ও সিগারেট আর নাফা দিয়া যাইও, খাইতে অইবো। অইছে, বন্ধ কর। ও বন্ধু, কিতা বিষয় কও চাই? বন্ধু রে বা, কিতা অইছে, ইনো কওয়া যাইতো নায়, বাদে বুঝবায় নে কিতা অইছে। তুমি আমার লগে কানো, আমার বাড়ি কানো? এ, তুই ঘরো যা, আইরাম আমি। যা রে বাবা, ঘরো যা, ঘরো যা। যা। বন্ধু, আমি বিষয়টা বুঝে যা, কইলে বুঝবা। বেটায় সিগারেটও দিল না, নাফাও দিল না, খালি বেটা আছে। কিন্তু আমার দোষ কিতা? আমার সারা পয়সা আমি খেতাম না। কিতা রে? বৌমারে মারাস কেনে? তাইরে লইয়া আমি আর সংসার করতাম পারো। কেনে? আমি আর সংসার করতাম না, কেনে কথার উত্তর দিতে পারো? কেনে? আমি কইছি মারো ইচ্ছে। কেনে? উত্তর না দিলে আমার আছে উত্তর আছে। এই বাসা। আমি একবার জিব্রা কাটি ফালাই দিমু। জিব্রা কাটি ফালাই দিমু। এই, ও গিলা মুবারক, বেটিরে মারস কিতার লাগি আমি বুঝি দে। ও বেটি কও চাইন, কেনে হে মারে তুমারে? আব্বা, আমি আপনারে সব সত্যি কথা কইরাম। আপনে যে সোনা অগুন নিয়া যে অলি চাচার বাড়িত নিয়া থুইছইন, অগুন আপনার ফুয়ায় অলি চাচার বাড়ি থাকি চুরি করি আইনা আমরার বাড়িত নিয়া থুইছলা আমার আম্মার কাছে। অউ সোনা অগুন আমরার বাড়ি থাকি অখন চুরি অইগেছে। অখন আপনার ফুয়ায় আমারে লইয়া সংসার করতা নায়। তাইন অতার লাগি আমারে তাইন মারিয়া বার করি দিরা। কিতা কইলে উঙ্গা বান্দি? তোরে লইয়া এবো করতাম সংসার? মানে ছি, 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 বহুত বড় বাদ বে তুই। তোরে তো আমি ফুয়া কইতে ঘিন্না করি। কত বড় কাম করছস তুই। কিতা বেটা, ভাতিজা? তুই আমার বাড়ি তনে সোনা চুরি করিয়া হউর বাড়ি নিয়া রাখলে, আর আমার বন্ধুর গেছে আমারে বাদ বানাইলে, ইগুতা ঠিক করলে নি বেটা? এই বেটা চুরর ফুয়া, কত বড় কাম করছস তুই চিন্তা করে নি? চুরর মাউগর বলগলা, আমার বংশর মাঝে, আমার খানদানর মাঝে ইলা কুনুগু চুর নাই। তোর যুদি অলা সোনার দরকার, অলা টেকার দরকার, তোর মার সোনা চুরি করতে পারস না, আমারে কইতে পারস। আমি আমার বন্ধুরে বিশ্বাস করি তার বাড়িত নিয়া সোনা রাখছি। কি কামে, কুন কারণে অত বড় কাম করলে তুই? আমার বন্ধুর বাড়ি থাকি সোনা আইন নইলে? বিয়াদব, চুর! ওবা, আমি ইলান আনলাম না নে সোনা। যখন তুমি যেদিন অলি চাচার লগে মাতো, মাইজির সোনা আছে ঘরো, কিন্তু আমরা কেউ জানি না। আর অউ সোনা অলি চাচার কাছে তুমি থইবায়। কিন্তু আমার অখান কষ্ট লাগছে যে আমরা ঘরর মানুষ, আমি তুমার ফুয়া, আমার আরো ভাই আছে আফজল, আমার বউ আছে, আমরা ঘরর মানষরে তুমি বিশ্বাস করলায় না, তুমি বারা মানষরে বিশ্বাস করলায়, বিশ্বাস করি নিয়া থইলায় সোনা। অতার লাগি আমি সোনাগুন চুরি করছি। আমি চাইছি তুমার মাঝে একটা ফাটল সৃষ্টি করতাম, যাতে তুমি যেন একজনে আরকজনে বিশ্বাস করো না। দেখছো নি? দেখছত নি রে? বাস্কিনা ফুয়া তোর ভাইর হালত? হে বুলি আমরার বন্ধুত্ব সম্পর্করে ফাটল ধরাইতো। এখান কথা হুন বেটা, সত্য কুনুদিন চাপা থাকে না। যুদি প্রকৃত বন্ধুত্ব অইয়া থাকে, জিন্দেগিতে কেউ দুশমনি করি ভাঙতে পারতো না। আর তুই তো ফুয়া, কত বড় কাম করছত। সোনা ইকসাইন তো বেটা আমি আমার বন্ধুর গেছে রাখছি, আমি বেচিয়া খাওয়ার লাগি নায়, একমাত্র তুমরার লাগি। আমি জানি, ইকসাইন যুদি ঘরো থাকে, সোনা বেচা তো অলক্ষীর চিন। যেগিয়ে সোনা বেচে ঘর থাকি, জীবনে আয় উন্নতি অয় না ঘরর। অতার লাগি আমি জানি তুমি খবিস, কুন সময় নিয়া বেচিলিবায় আমার গলাত দা লাগাইয়া। অউ কারণে আমি আমার বন্ধুর গেছে সোনা রাখছি। আইজ কত বড় কাম করছত তুই, আমার বন্ধুর স্টিল ভাঙ্গিয়া তুই নেস সোনা। আর আমার বন্ধুর মাঝে মাইর লাগাইয়া দেস। বেফাইসার বেফাইসা, খবিসর খবিস, চুরর ঘরর চুর। আমার বংশর মাঝে ইলা কুনুগু চুর আছিল না। বন্ধু, অনেকটা তুমারে কইছি, মনো কুন্তা আনিও না। না। ঘরর শত্রু বিভীষণ, কিতা করমু আমার কপাল, এগু বাইচ্চারে মানুষ করতাম পারলাম না, বেটা চুরর বাইচ্চা। আব্বা রে বা, তুমার আর অলি চাচার মায়া মহব্বত দেখিয়া নে আমার হিংসা অইতো, এর লাগি আমি ইখান করছি রে বা আব্বা। আমারে তুমি যেন আল্লার ওয়াস্তে মাফ করি দিও রে বা, অলি চাচা আব্বা। আমি মাফ করি দিলাইছি বেটা। তবে ই জাত কাম জিন্দেগিতে করিস না। আর হিংসা অইলো কি পতনর মূল। হিংসায় কুনুদিন ভাইয়া বিনষ্ট করতে পারে না।